우리가 양학기 사용, 그러니까 수능도 평가를 하기 위해서 처음 90일 동안 얼마나 잘 썼는지를 보는 거고, 연속된 30일 데이터 중에서 21일 이상 쓰느냐 쓰지 않느냐에 따라서 이제 수능 여부를 평가를 하고요. 만약 여기에 실패한 경우에는 어떻게 하느냐, 실패할 경우에는 그 다음부터는 보험급여 적용이 안 됩니다. 즉 양학기 보험이 될 경우에는 내가 양학기를 빌렸을 때 임대료의 80%를 보험공단에서 지원을 해주는 거예요. 근데 그게 없어지는 거죠. 그러니까 양학기 이제 임대료가 자동 기준으로 한 달에 한 89,000원 정도 되거든요. 그거를 이제 전액 본인이 매달 89,000원을 부담하시는 거예요. 보험이 될 때는 한 18,000원 정도를 부담합니다. 그러니까 비용 부담이 늘어났죠. 자, 수능에 실패했어요. 그러면 적어도 6개월 동안은 내 비용, 그 비용을 내가 다 부담하면서 지내는 거고요. 6개월이 지나고 난 후에 내가 다시 양학기 보험 적용을 받기를 원하면 의사의 이제 처방전, 그리고 등록 신청 등을 통해서 다시 양학기를 보험 기준에 따라 써볼 수 있습니다. 이 경우에도 이제 처음 90일은 또 수능 기간 평가가 있겠죠. 그래서 이제 그걸 통과하면 그 다음부터는 또 지속적으로 보험 적용이 되는 거고, 두 번째 수능도 평가에서도 실패한 경우에는 또 똑같습니다. 6개월 동안은 건강보험 혜택을 못 받고 180일이 지나고 나서는 또 혜택을 받고 그런 형태로 이제 이어지게 되겠습니다.